สับปรำปมถอยปมก่อนตูประยอดอยู่องค์แหวนชินำสมรจิปัญญากรรมต่อสมสันยังพบไตรในโนไอเลื่อนิงยังก็ยอมนิงซาต่อไกรบอปัดพระกุณฑลัยสมนิมนปรเตสนาอานกรวงกุปริสัตตะจวบขันดอยโวหาอ้อยกาดเนียนปัญญาประกันเนียสีนุงองสูงอนุโมทนีอนุโมทนีอนุโมทนีมหากุศลอนุโมทนีเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมริกิริยานะมัสสกาเมนิขญมพระองค์อัตโธจูมีนเถระกวะตาวตอประดมีนประพีตัสสะอนุอรหะตาวจีพระอรหันต์สัมมาสัมพุทธัสสะตรูงพระตังนัยยะทัวเตียงปวงสัมมาสัมพุทธังโลกัตตระภัมมัญจะอริยะสังฆัญจะวันติมีอาหังรีขญมพระองค์วันเตมิสงกราถวายบังคมสมาสัมพุทธิจักจุบพระสมาสัมพุทธองโลกตระพมัญจักจุบพระนับปโลกตระทวพองอริยะสังขัญจักจุบพระอริยะสังพองเสริสาดอยตบงอาหังรีขญมสมอภิวิทกุลพระนิเนตมกตโลกาព្រះអង្គទូឯកម្ចាស់ទេសនាប្រោះមនុស្សទេវតាសព្វគ្រប់ត្រៃទ្រង់មិនប្រកាន់ជាតិវណ្ណៈតាមជាន់តាមឋានៈទូសព្វថ្ងៃឲ្យតែសត្វណាមាននិស័យប្រោះអង្គជាអ្នកស្រីប្រោះទេសនាបង្គំនិគុណដល់ព្រះធัวបង្ហាញផ្លូវល្អដល់សត្វតាតកដោជាស្ពានយានភេត្រាចំឡងសត្វណាប្រណបត្តិត្រូវជាមនុស្សសច្ចរចសមាតតហេប្រាថ្នាផលសុខសៅព្រះធម៌តែងយងសន្តោសទៅកាន់ទីលំនៅឋានសុខាបង្គំនិគុណដល់ព្រះសង្ឃព្រះអង្គត្រត្រងសាសខាតកដោជាស្រែបុណ្យជឿនច្រាក់ឡាប្រាថ្នាដូចដងយកអ្នកផលលោកត្រត្រងភ្នូបុប្រណបត្តិដើម្បីកម្ចាត់ធោអកុសលព្រះតីស្ងប់ស្ងាត់បាត់កង្វល់ខ្វាយខ្វល់តែពីផ្លូវសាសនាគុណកៅដើម្បីតឡៃយ៉ានេះរងរឿងចម្លែកប្លែកអាចារីឯខ្ញុំប្រកាសរណាសូមបន្ទួនកែវិជាលោកលើកថាថាថ្វាយបង្គំតតនន្តរង្គធម្មង្គេសេសាមិទីតីទីតីអំពីបដ្ឋមសការនិងអាយាចនៈគៀថាមកប្រមាណប៉ុណ្ណេះនិងអង្គនៃខ្ញុំប្រកាសរណាថ្មភាពនឹងត្រូវលើកធัวមកសំដែងចៃជូនដល់ញាតិញោមម្ចាស់ដើមទានប្រធានដំបុនដោយញាតិញោមឧបាសកឧបាសិកាទាយុទាយកាសីលវន្តសិលវន្តីព្រមទាំងកុមារាកុមារីយុវជនទាំងអស់ស
เซคือญาติโยมมจัชตามเตียนประเทียนตามปนได้บ้านถูกปนในក្នុងថ្ងៃនេះហើយតែปนเตียกนานุประเทียนពិសេសឧទ្ទិសកុសលទៅដល់ញោមគីមហុងដែលទៅនឹងស្លាប់ថ្មីថ្មីនេះឯងតែពិសេសគឺញាតិញោមមានសទ្ធាជ្រះថ្លានិមន្តទេសនាលើកទី2ញាតិញោមថ្ងៃមុននោះគឺធ្វើកិច្ចម្ដងហើយដែលកូនចៅប្រុសស្រីនឹងគឺស្មើនឹងធ្វើបុណ្យឆ្លងធំដែរនៅថ្ងៃនេះធ្វើម្ដងទៀតនៅក្នុងថ្ងៃស្អែកឆ្លងតែថ្ងៃមុននោះដាពុស្ដាញោមចាស់ក្មេងរៀបចំតបតែងជាមួយម្ចាស់ដើមទៀនប្រធានដើមប៉ុននេះឯងនៅក្នុងឱកាសនេះកុំឲ្យវែងឆ្ងាយពួកយើងពេលវេលាខ្លីមានន័យខ្លឹមសារដែលញាតិញោមត្រូវធ្វើប៉ុននៅក្នុងថ្ងៃនេះគឺលើកអំពីពាក្យសម្បត្តិ5យ៉ាងលើកពយលញាតិញោមពួកថ្ងៃមុនលើកអំពីកតញ្ញូកតវិទីលើកពាក្យកណាអីនោះហើយប៉ុន្តែថ្ងៃនេះលើកអំពីពាក្យសម្បត្តិនេះប្រាថ្នាយល់ព្រមញាតិញោមស្របយល់ព្រមនឹងគឺមាន5យ៉ាងទី1ហៅថាញាតិសម្បត្តិដូចម្ដេចទៅហៅថាញាតិសម្បត្តិបរិបុរដោយញាតិដូចញាតិញោមម្ចាស់ដើមទៀនប្រធានដើមប៉ុនព្រមទាំងបុត្រាបុត្រីកូនចៅប្រុសស្រីញាតិមិត្តញាតិប្រធោបងប្អូនរួមចំណែកបុណ្យកុសលដែលធ្វើបុណ្យនៅក្នុងថ្ងៃនេះទឹកចិត្តតិចមែនប៉ុន្តែចិត្តនឹងតលាយនៅក្នុងបុណ្យកុសលញាតិញោមដឹងគុណចំពោះញោមឧបាដែលញោមគីមហុងហ្នឹងគឺស្លាប់ញាតិញោមគឺថ្មីថ្មីស្ដាយអាឡោះអាឡៃកូនចៅបុត្រាបុត្រីទាំងអស់នេះឯងដោយបដិញ្ញាហៅថាញាតិសម្បទាបរិបូរដោយញាតិមនុស្សកើតទៅលើលោកសន្តិវិននេះហ្នឹងมันអាចរស់នៅម្នាក់ឯងបានទេញាតិញោមបើមានយ៉ាងណាក៏ដោយក៏រស់នៅម្នាក់ឯងក៏សេចក្តីសុខហ្នឹងក៏វាអត់បានដែរញាតិញោមអានេះគឺទឹកចិត្តយើងត្រូវមានបងប្អូនទី1ទី2ទី3ទី4ទី5ឲ្យជាដើមព្រមទាំងញាតិមិត្តរបស់យើងខាងក្រៅផងដែរដែលញាតិញោមធ្វើបុណ្យនៅក្នុងថ្ងៃហ្នឹងដែរយើងធ្លាប់ពីដើមហ្នឹងទេសនាមានមីក្រូមានធំបាក់អីទៅញាតិញោមប៉ុន្តែឥឡូវនេះវាតាមសម័យកាលកូវីដ19អីទៅស្ងៀមស្ងាត់ស្ងៀមការពាររីងរីងខ្លួនដល់រីងរីងខ្លួនហ្នឹងគឺយើងប្រកបតដោយបញ្ញាមិនថាយើងខ្លាចអីទេបើយើងខ្លាចក៏សេចក្តីខ្លាចហ្នឹងមកបៀតបៀនខ្លួនយើងហ្នឹងមកដល់ហ្នឹងក៏វាពិបាកដែរអញ្ចឹងយើងប្រកបតដោយបញ្ញាមានអនាម័យរីងរីងខ្លួនប្រុងប្រយ័ត្នខ្ពស់ឲ្យជាដើមអញ្ចឹងពាក្យថាសម្បទាហ្នឹងញាតិសម្បទាបរិបូរដោយញាតិញាតិញោមធ្វើបុណ្យនៅក្នុងថ្ងៃនេះថ្ងៃស្អែកមានកម្មវិធីរាប់បាតនិមន្តព្រះសង្ឃដាពុស្ដាអីញាតិញោមប្រពៃណីឥឡូវនេះចាំមាត់តទេតែម្ដងតែកន្លែងណាក៏ពុស្ដាដែរថ្ងៃមិញទៅសូត្រជាង2ម៉ោងជាងញាតិញោមនៅទីក្រុងទីខ្មៅនោះនិមន្តឆ្លងដែរទៅសូត្រពុស្ដាសំឡេងនៅល្អដែរហ្នឹងគឺជារឿងកិច្ចដែលត្រូវធ្វើទៀនញាតិញោមដែលត្រូវធ្វើបុណ្យសពហ្នឹងថ្មីថ្មីយូរក្រោយនេះយើងត្រូវសូត្រដូចគេហ្នឹងប្រពេញទៀនញោមម្ចាស់ក្មេងគាត់ចេះរៀបចំហើយជាមួយញោមម្ចាស់ដើមទៀនហ្នឹងមិនថាចាំបុណ្យនឹងធំបានយើងធ្វើសូត្រពើស្ដាទេម្នាក់ក៏សូត្រពីរអ្នកក៏សូត្រដែរអ្វីដែលអ្នកសូត្រក៏បានបុណ្យអ្នកស្ដាប់ក៏បានបុណ្យហ្នឹងញាតិញោមហ្នឹងដូចថ្ងៃមុនញាតិញោមស្ដាប់ឡើងចុកជើងទៅញោមស្រីមានជំងឺដែរគាត់ស្ដាប់ស្ដាប់ទៅចុកជើងចុកដៃក៏សម្រាមទៅក៏មានអីទេអាហ្នឹងយើងមានជំងឺអរិយាបថទាំង4ដើរដេកឈរអង្គុយស្ដាប់ធម៌បានដូចគ្នាពាក្យចចាមប្រាប់ថាដេកស្ដាប់ទៅការជាក្រពើមិនមែនទេអាហ្នឹងពាក្យបលាយទេបងបើនៅព្រះសម្មាសម្ពុទ្ធផងថានៅលើចិត្តដេកក៏ស្ដាប់បានឈរក៏ស្ដាប់បានដើរក៏ស្ដាប់បានស្ដាប់បានហ្នឹងញាតិញោមខ្ញុំអរថាដេកទេសនាស្ដាប់ទៅការជាក្រពើអាហ្នឹងពាក្យបុរាណយើងបលាយឲ្យយើងអង្គុយបត់ជើងហ្នឹងទេមិនមែនទៅចង់ទេកន្លែងណាក៏ដោយឲ្យយើងស្ដាប់បានប្រកាសតដៃបញ្ញាត្រេះរេះនេះឯងអានឹងញាតិសម្បទាបរិបូរដោយញាតិដូចញាតិញោមកូនចៅបងប្អូនញាតិមិត្តបានធ្វើបុណ្យនៅក្នុងថ្ងៃនេះថ្ងៃស្អែកទៅធ្វើបុណ្យ12លើកនោះថ្ងៃមុនមកលើកនៅថ្ងៃនេះមកលើកម្លងមួយថ្ងៃអញ្ចឹងញោមចាហ្នឹងហើយដែលទឹកចិត្តណាជ្រះថ្លាល្អមែនទែនទឹកចិត្តដែលនឹកឃើញគុណូបការៈចំពោះអ្នកមានគុណយើងហ្នឹងការគាត់មានជីវិតឡើងហ្នឹងចិញ្ចឹមបីបាច់ថែរក្សាយើងនេះឯងទី1ដែលយើងបានធ្វើខ្លួនឯងផងទឹកដល់ពពុះញាតផងស្អីគឺដល់ញោមគីមហុងប្រំតែញាតកាទាំង7សណ្ដានរបស់លោកអ្នកនេះឯង
อารมณ์สิกรายมองเยียดแต่สามเตี้ยบอร์บูดาวเงียดเงียดประกอบจากดาวตุนทอไซละทอละออรอกแอนทะเลเงียดคล้ายยืนจุยยืนเงี้ยเดี๋ยวมีนกาลยานมัดมีนบ้าปมัดเงียดคล้ายยืนรอกแอนได้ปันใต้กึศไปยาวปีครูยืนเท่าบาปยืนมันนั่นยืนรอกแอนมือได้มาเนี่ยนาละอ้อยึงประกอบกับได้คุณทั่วสัจจรัตทั่วกู้แต่รอบอ่านยึงรอบอ่านมันคลาดมันได้กึศพอไปยาวปีๆยึงได้จุยออกไปจัดออกไปทลายนั่งนั่นคือปีไงนั่งยึงชื่อได้กี่มือยึงได้ไงกล่าวกี่ชื่อยึงตัวมือกี่ปีไงยึงชื่อกี่มือยึงปีไงกล่าวกี่ชื่อยึงเอาตัวมือกี่บานมาดองไงกล่าวเลยมาอันนั้นหรือนั้นหาแต่เงียบแต่สาบเตี๋ยปอระบุดอยเงียบเมียนเต็กจุยเต็กเมียนจางจุยจางประกอบตายปัญญาแม่ท้าจุยเอาไปคลุ้นเนี่ยอัดได้เมียนสำได้แต่เลือดสามแต่เรียกได้ยุ่งไม่ได้ตักจัดปอระสักไกลเลยเงียบอยู่นั่นไงมนุษย์เมียนตักจัดชันเตี้ยเตยจมูกให้ได้กลายน้าก็เมียนสันนานไอ้จัดดาลอสบู่เย็นละอบอกมันทางเย็นนะบอกปอนยืนมังกาได้แหละต่อเต้ก็เย็นยืนได้ว่ามนุษย์เราเลิกพบโลกไม่สัตว์แต่บอมโอ้เหมือนกันวันใต้วันทายเวียนเลียดปีปีพบมาได้มุ้ยตัวมาได้มุ้ยตัวยังสัตว์เงียบงงกระไรธรรมะกระไรอาจารย์กระไรสัตว์แต่บอมโอ้หนังดังเชียนนามุ้ยปีมุ่นยังบอมโอ้หนังขณีดังประสานสามพุทธองค์ครูสมัยวันทายยังง่ายดีขณีมันทายเชียนสานาสัตว์แต่บอมโอ้เหมือนกันจมูกขณีวันทายเวียนกันตีตีดีตีขณีตื่นปุบปุบเงียบยืนสับสับแต่งไรได้รู้จักตุกต่างพวงนั่งจะยุลคณีจะจุยคณีสาคณีตะเวนตะมกไอเจดานั่งตีมือหาแต่เงียบแต่สามที่บารมีดอนเงียบตีปีใส่ละสามปฏิยังหายแต่สั่นละเงียบอยู่ใส่ละสามปฏิบารมีดอนสั่นบารมีดอนสั่นไม่ได้เงียบอยู่มาจ้าตามเตี้ยมาเทียนนำปนโยมาจ้าริจจำเถิดบัดมาสกาพระรัตนตรัยสั่นใบสั่นดอกหรือสั่นพรำไอเจดาหนึ่งได้บานโซตามประสังจีเยี่ยมก็รบปักในบาทในไอเปียใส่ละปลายถับประกได้ประกอบตัดดอยอำเภออำเภอสักไรละอ้อในไอได้ยัดโยงเตยทูบนหนังนองไงเนื่องจมเรียมเหมือนเตลสายมองจัดปอร์สับหนึ่งนั่งไอแต่ใส่ละสามปฏิบัติบ่ได้สั่งคือได้ยันยงการเมียนรูปเรียงละอ้อจริยาละอ้อมียดละอ้อเมียนปัญจพัฒน์กาลยานไม่ได้ใส่ลมอ้อเมียนปรามยางลมอ้อสับละอ้อปอบเบมอดลมอ้อกายละอ้อป่วยจีดานนั่นคือดาวซายังการล้างเมียนสลักอย่างนี้สลักคือสำหรับโตตรงชีวิตมนุษย์ในทั่วอำเภอละอ้อได้ยินโยงคำบางเมียนอำเภอเอาไว้มุ้ยแบบบินยืนนั้นเอายืนดังนั้นอย่างนี้เอายืนดังหมดมนุษย์เนี่ยเนี่ยตายจะจูบอุปปัตตะเหตุติดกระไดฉลาดกระไดตายจะจูบเลยนึกน้องวันตายยังกงเพย์เปย์กงปรุยเปย์ยังโยงปัญญาดำนักใส่สิงสงัดปันใต้ยังเดินมือสัตว์ทางกาสับสัตว์ทางกาตากู้หรือมันกู้ดอกใส่หรือมันดอกใส่วิธีสานะยังตรดอกใส่บ้านวิธีสานะดอกใส่เป็นบ้านยังกึศปีปัญญาเราบอกเยอะนะมันเดินพยคลายอัดเฮียนเจนดำนักใส่อันนั้นเหมือนเมียนอุปัตติหายครั้งครูเยอะให้เมียนจึงงือเปล่าจัดอันนั้นยังอยู่อันนั้นยังปรีดีโดยเงียบโยมยัวลำปีประโทษตรวจตรวงจีวัดสัตว์ทวารโลกไปชาวบ้านในยืนเบียนถึงโควิดดับผมบุญก็ได้มายืนได้กับปลุยได้กับไฟไปก็มีอาการได้เงียบโยมมายืนยิ่งแต่ปีประกอบแต่ไปไปนี้คืออาณาไม่ละอเบียนตะกักกอเบียนมาเบียนเกลือชมาจับสายสายจุดใดจุดจึงเราบอกยืนมาไงงูตะใบดองเบียนสบู่ไอเดืออันนั้นเบียนเบียนต้องจับไม่รู้ต่างลายหนึ่งบางยังกระทาเด็กแต่กระปรุยบารมก็เธออารามจัดยืนมวยนั้นมันตัวเมียนจึงงือมาบินบินพร้อมยืนสลับบัตร
รียกปัจจุบันมนุษย์ภัยคลานนั่งให้ได้ทั่วเอายืนกันใครได้ไปสลับสลันสลาวไอ้เจ้าอันนั้นก็ยืนเบียนใส่ละสามเตียบอระโบดาวสลบอระซับได้ยินโยงคำสมาตินสลพรำตรวจตรวงอเมียนตีมวยปานากรมเอาสำนับสั้นกรมบินบินเนรเตยตันนี้กรมรุ่งรอบเนรเตยกามเมกรมเอาใส่ปะพูนเนรเตยบริจามาเปียปีเปียสลบจับมันปัญหามุซากรมเอานอมเพลิงกลายบอกขนมกรมนอมเพลิงขนมตะกรายเปียสลบโบราณถ้ากรมชลุกเนียนองครูขนมครูซาโดยสร้างกายยาบังหันเย็นนั่นคือเชี่ยจำปัจจัยคล้ายยึงต่อสายกรมครูซายึงกรมชลุกเนียไวเนียตอบเนียเปปุยเกมือม้าก็สายจังอ่อยึงอ่ะเรื่องนั้นโตได้ปัญไตยึงทั่วเรื่องเติมข่มนั่นแหละเกิดชลุกเนียในกรมครูซาสายกายยากบางหางเย็นจังยึงชลุกไอยึงเชี่ยฉันนมเรียบไปเพียสายนี้รอบตำหนักสายสั่นแต่เพียบคล้ายจับแต่ออกเนียนี่ไงนั่นจำหน่อยหนึ่งเปตีปางสกรายึงกรมยกนำสกราทั่วจิมัดเพยเวียทั่วเอาสกปรกเยอะก็ซอยคอยจ่อนี่ไงนั่นคือยังเตาแต่นาไม่อครองกลุ่มยังนั่นคือหาถ้าใส่ละสามเตี๋ยบอร์โบได้สักบอร์สักเจี๊ยบปะก็ได้อำเภอบนก็ซาในไอ้นั่นจำนวนจำนวนตีปีจำนวนตีใบในเย่อำเภอจ่าเกะสามปฏิกาเลี้ยนักยัวพร้อมปีปัญญาจากแก่นั่นเลียดานแก่ยันยูมันสนายสนาอัลลอฮ์อะไรดึงยันยูมาจากดังเตียนมาเตียนนับคนทุกคนเตี้ยกันนานอุตินเตื้อของโซลายงกิมฮองเน่กดสลักเตยสนายอัลลอฮ์อะไรโกงใจติงซ้อมบาร์เรียมีนสักโคปกอมมีนอุปโภคบอร์โภคเกณฑ์จุบผู้ปีข้อซังได้ทุ่มเตียนในขนมทั้งไงหนึ่งทั้งไงใส่หนึ่งได้บอลสวัสดีทอดาปุสลาเตียงแปรมปีเมย์สำหรับยันยูบุปิงบนโกสารรู้แจ้งตกแต่งปูนสับสับกาจากแก่นั่นคือมันสลายสนอกได้เธอติดก็ได้จานก็ได้อาตมาตายอย่าปราบยันโยธาเธอบ่นเก่งกลมลุกลุ่นยันโยธาเธอบ่นลุกลุ่นคลุ้นมาเสื่อมเลี้ยงนะปัญไตแล้วบางปีอ้อปีคลุ้นแม่ท่าบ่นก็สายจำเอาเตียงยันโยธาดับเมินเธอดับเมินนะอ๋อเต้เปรี้ยลุกนายตรงสำนักตามสถีดับเมินเธอปราบควันลุยขมายเธอตกจมน็อตประมาณได้ยึงจันจังจีวัตรบอกยึดคลุนยืงเชียบาคลุนยืงอย่างเดียวบายยังเธอบนซีโจ้อันนั้นจ้าวไปอันเมียนปัญญาอันเมียนจำนายแจ้งดังในครองคลุนนั่งไปตะกร้อตะปตกท้าบอกคุณเธอบนบังมันบนแม้ถ้าบนเอาตินบังคำโยมไม่ประกอบตะไดปัญญาให้ตะไดบังกิตาปัญญาได้แถมไม่ยังเดียวประกอบตะไดปัญญาได้แถมปัญญามนุษย์เมียนบุญปัญญาได้กษัตริย์ปัญญาชอปัญญาตักนั้นปัญญาเสลาแต่ปัญญาได้ไทยนั้นคือประกอบตัดได้ไตรนิพิจารณาโรคให้หนังเผาโดยยันโยมิจารดาวเทียนแบบเทียนดาวบนทัวบนหนังของไทยเมียนติ๊กเธอติ๊กเมียนจานเธอจานเฮจำเมียนจานเธอทัวได้อะไรได้บังคับไม่โลกก็เหมือนได้บังคับอาจารย์ก็เหมือนได้บังคับรัฐแต่เพียบได้ยังทัวบ้านนั่นยังทัวตามรัฐแต่เพียบได้จ้างแกะเลี้ยงได้ทัวเตอร์ก็สไลด์อะไรเมียนสัตย์เพียรชีระคลาเงียบเมียนโมตะโมตะกะเพียรจมพูคลุนจัดยังหักไงนี่ย้อมปานทุกคนเตียกันนานลงปฏิทินอุตตรกุศลจมพูโยงกิมห้องนั่งเรียจัดดลอใบมุสลาปรีสันใดมุกุดในขนมปั้นเกมดาวปุ๊กสามันนั่งปัญญาเคสลายบนนักบันบนจานนั่งเงียบกับเธอบนซีโจ้นั่งบาปกรรมเวงได้มาตายไปโยงเงียบโยงรึบนกุศลประกอบตัดดอยปัญญาเมียนเต็กเธอเต็กเมียนจานเธอจานลาตะเพียบบ้าเหมือนเมียนซอกก็เมียนตักจัดเธอบานเลยเอาแต่ยืนเรียงเรียงจุบบนกุศลไม่ซ้ำเพียรเลยเอาแต่จัดยืนอาพัดทานการได้ถักขยมปานรีเรียจุบปุ๊บบนกุศลได้ขยมปานสบายจัดในขนมประทูสบายจัดจุบปุ๊บปุ๊บปุ๊บเงียบเราบอกยืนในบ้านฟูบนเตียงขนาดดงเตียงในขนมไงนี่จัดยืนรีเรียก็บางปมในอย่างนี้นั่นเลยจัดแต่บางยังทุกบนจานเราบางจัดยืนมันสบายมันอย่างเงี้ยมในสบายสนอหล่อหลายนึงก็วิอัดบานบนได้เนี่ยถ้าเธอบนนั้นโยแต่มุกมัวคุณไอ้นึงนำไปเอาเกี่ยงอ่านชั่วโมงแต่โอ้สบายจัดการมาเตียไว้เราเลยจ่ายบ้านอันนั้นอาการเลยนั่นเป็นโรคตรงสมัยมันจังอันนั้นริบบุกบุญเนี่ยเตสนามวยจำนวนตัวยี่มาจากนั่นจะมโนกุ้งวิจีบันทามได้จังบ้านได้ดิรักกับเพียบอ่อนยิ่งโยมียนยิ่งตัวยืนเนี่ยเจดังวิญญาณกองขมาเจสลังเนี่ยเจรอบอ่านเนี่ยเจจุยเนี่ยนั่นกินตักจัดบอดสับไกรเลยปิดไปโดนระบาดมา
บางจังหอมเลยนั่งหาเธอจำนวนตีใบไอ้ท่าจ่าเกียร์สามตีบอร์บูตัดรายการเลี้ยประกอบตัดรายปัญญาเมียนลักตะเพียบประมาณเธอปันดังอย่างโยงกับบังคำจัดยืนไปกับเครื่องเก็บดอกเมินไอโจดอกเมินปันได้มันเมียนไอจ่ายอยู่ในมาเว้นแต่เต้สดอันนั้นจบเลยบนมันนั่งการลางจังเต้เนี่ยนั่นยืนเมียประมาณเธอปันดังเต้นั่งเกี่ยวจำนวนหนึ่งจำนวนตีบุญคืออารมณ์กายสามปฏิบอร์บูตัดได้มันเมียนเราเนี่ยจำนวนนักดาราอย่างโยงปัจจุบันนั่นอ่ะปีดาวยันโยมอายุจัดอายุกายอายุมาเรยไอ้ยันโยมฉลองการจุบจึงืออัศนาโรปีดาวไปชมบอลยังเรียนจึงืือโควิดระบบบูนปุ่งเรียดดาเลยบีพบโลกยังปรองประหยัดกระปูเมียนนาไม่ละอปรองประหยัดไอ้ยังเมียนปัญหาตีอันนั้นจะเรื่องนึงยังไทยสกปรกเพียบยังอับปานละออับปานอายุเวงนับปานเปรียสมาสามพุทธองค์ตัวสมัยทักเอเตนัสจะวายเจนเนตดาวเพียสัสสัจเวียจาในสวัสดิ์สัพพติอรมปยะสกังเจวะตุสลังจะอนามยะสมเอาสไรสูสไรในสกไรสกได้การของปีสกไรเหมือนเมียนโรคนั่งอนามัยคือสกไรประจักษ์ตัวประเชียนที่สูงเงี้ยโจมเมียดาวเนตต่างหลายบ้านสับกาเตียนในหยดโยบานทั่วไปเหมือนสลาเปียสมได้มูกูเมียนอนามัยล้อดักในขนมบานขนมสระยืนประกันจุปูปีเขาสั่งโยแต่ชั้นแต่อนามัยล้อยืนเอาสกับเพียบล้อแต่จุปูเนตเตยด้วยเนตเตยเอาสกับเพียบล้อดอกทุ่งยืนแม่ท้าปอปอแต่งชนะง่ายจูเล่เป็นบานเป็นเมื่อไปอาบสัตว์นกสัตว์ได้ใครก็ร้ายยันโยมปอปอมาแต่งใหญ่ถึงไปปอปอรบม้วนรบมันบนการมาที่ไปอาบสัตว์ไอ้เนื้อขนมปอปอไปลงชันตัวสัตว์ได้ไงคล้ายในเรื่องการปนัดยืมบานทุบปนัดอาจงเพลนั่นไปเธอก็จะซีลุยไปยืมไอ้จังนั้นอันนั้นยืมเตาปนัดลวกมือตาคู่อาเวียซ้อมสรอบเนี่ยเราเตยตัวตูเตียนบ้านอาเธอเตียนบ้านเอายังเอาไทยยังคอมจำนายตึกลุยได้ปันใต้ระบอนเอายังเธอเตยเจี๊ยกเจี๊ยบอย่างล้อเตยเจี๊ยบบาปกรรมมันยังได้ยินอยู่เอาสกไรตุกเนี่ยเตยเนี่ยเราเตยเอาก็สกไรตุกยังเอาสกไรซอกเนี่ยเราเตยก็เนี่ยเราเตยสกไรซอกยังเห็นยันโยมตายยันลืมไรท่าสกัดเต้าตุกกัดเต้าสกัดเต้าสกเนี่ยเราเตยตุกกัดเต้าตุกเนี่ยเราเตยเนี่ยเราเตยก็ตุกยังนั่นก็จะเรื่องนั้นยังอนามัยละอ้อคลุงยังด้วยเชียนามัยเนี่ยเราเตยธรรมะตายเนี่ยจูบเตียนประเทศยึดเมืองเมืองสังมานะประเทศญี่ปุ่นนะมาทอดตื่นเตือนสนักในปีกว่าดอกดอกบุญดอกปีเป็นประเทศเกนั้นยึดเตยหกใบในห้างเกแม่นเอาจะหางมาเลือกจานนั่งยืนหูให้เลือกตัวยืนเนี่ยหูไว้ตัวตายเลือกจานตัดดักเอาเกี่ยนนักกีกระดกสุดสมาร์ทนี่เนี่ยหูก็เงินสุดเนี่ยบางทางเนี่ยบ่มร้ายก็สมาร์ทสุดนี่กีกระดกนี่จะเหมือนนายยืนหูไว้ตัวอ่างเอาเลยเกี่ยปรับจูบมัดจูบไอ้บ่ให้เป็นกรองตัวกันนั่งอับเนียนตาไปตุ้งเวอร์ข้ายืนเวียดดูจีอัดเอาดมไล่เนี่ยดอกตีสมาร์ทคลุงยืนไทยยืนอาชาคาตีพวกนี้มาทั่วบ่มร้ายในห้างในไอ้นั้นเวียดนามไปชีวิตเพียบจะจำชีวิตตัวเขาไอ้ยังพราบในแต่เจ๊ใส่ชงานสอกควายเจ๊เจนเต้ยังไงก็รักเรียกไก่จังเต้ยังกุมประตูนั่นคือเมียนไฮเดอร์พอลจังเต้ยังเตยแต่หกจบนั้นเมียนอนามัยอ๋อใจวิกกระจับมาอะไรนาอัดเมียนทองทุ่งสมรำเต้ผมมูมัดดักกระไปยืนกับมองเต้กายต่ำไรปีครุ่งยืนกรุบเนี้ยอันนั้นมีอันเมียนโรเก้โดยเงียบโยมทุกคนไงนั่งรอเมียนตึกสัตเมียนเมียนเพดิเชียเกณฑ์เอาไปสร้างเมียนจังฮันโดยไงมุนรอนาไม่รอไปกว่าสร้างเยอะแต่ชั้นในขนมวัดปักดอกมาเพยอังเลยคนสักสามสักสายสักเนี้ยยีจีไอที่บ้านบนฉลามเต็นนั่งได้เงียบโยมเธอเตียนนั่งมันตรำใจมาสร้างเลยตอนเนี้ยเกรงครอในวัดนั่งบ้านบนนั่งเงียบโยมนั่งจำนวนตีบุ้งคืออารมณ์กิจสามตีบอระโบได้มันเมียนโรคคืออนามัยละอ้อก็เอาแท้สำรอไอ้ก็ดักบานได้ชาก็ได้ไอ้ก็เตยได้ปลายคล้ายยืมมันอายหกปานนั้นปันไตยืมเมียนโรคขนมครูยืมยืมดักเตยจังมาโรคนั้นยีอาทุ่งเอาชีวิตยืมอายุใครไอ้จังปานจ้าโบราณโลกแตงดักปลายหกจบครูไอเนี่ยโยมจ่าๆนั่นในสระสายเมียนดังสกเรย์ดังตะกูนำอัตมาลองไอ้นั่นเป็นมั้ยปัตย์นำอนุอนุคลายจราเหมือนเต็นเจ๊นำนกลุ่มไอ้ไปเนี่ยในวัดไอ้เนี่ยนาเคลียร์ไอ้ต้องไปต้องอัน
นั่งจีเตียนในยังโทรดำนั่งดอกบานเขาเหมือนโฮมกลุ่นไอ้ใจปกปุ่งเงียบยืดในกอดหมอกไปตื้ออันนาไม่ล้อสกปรกเดี๋ยวโยมจะเตียนเต๋อเธอเนี่ยอันนองเวียเป็นตามชื่อเป็นกดได้ใส่ยังแจ้งบังรีกลุ่นยืดแจ้งสกัดมาเพียบประกาศได้แต่ติงปลายยังมือได้การหกจบนั่งกลมแจ้งแจ้งดักบานดักบ้านในจังไรชีวิตยังอายุคล้ายหนึ่งแต่การโรกีมีเป็นคลุ่นนั่งใบยังแจ้งปรองใบยันอาหารนะได้ประตูบ้านประตูเตอร์อาหารนะประตูบ้านยังตกเจ้าได้หลายนั่งเจริญนั่งนั่งจำน้อยตีบุ้งคืออารมณ์ยาสามเทียบบอระบุมันมีโรคนั่งโดยยันโยมบ้านอายุเวงกรุ๊ปเนียยังอายุเวงจะออกเนียตีปรังคือตัดแท้สามปฏิบอระบุดาวยัวเตยยัวเคิงทางไงนี่ขยมเธอปั้นบานบุตรเธอป้าปานบานได้ยันโยมมาจากดาวเทียนประเทศดาวบนบานฟูบนอุตุกุศลได้จุ่มปูนโยมกิมฮองอาทิตย์ยังโอ้ยใจในห้าวต้องสกัดห้าวติดเงียบเดียวรีพอเตียนโยมจังไรสอกสอกไซด์แต่เงียบมัดเตอร์กาติชงไงเจ็ดเมียนบีบัดอย่างนักได้ส่งเอารุจักตกโต๊ะบาปกุศลตกจังไรบานสอกริงรอท้ายสอกติดไรอุตุผองอุตุจำจุ่มปูมุกได้โยมกิมฮองแต่สลับเตอร์พร้อมเตียงประปูเงียบกระป๋องยืมเงียบแต่เงียบสันดานเตียงปรางปีสันดานคังเลือใบกันดาใบสลบลุงยืมพร้อมเตียงปรางปีสันดานนี่ไอ้นั่นคือพร้อมเตียงกองมาเราก็เอาลูกพร้อมได้นั่งตรังจำหนักหนึ่งหากตัดแทงสามเตี้ยกายโยคืนในของไทยนี่เธอบนดังก้นจมพัวเมียดาไปตาปกระบอกลุ่มปกปุ่ยเธอเตียนพอในตรังจำหนักในไอจังอาณาโมตันีโอซาตโวซาตยวนสาวพระพระใส่กรุกรุกอ่ะสมัยใครได้จ้องเยี่ยงนะว่าสมัยโควิดมันได้เป็นบ้านนะบ่นั่งไอ้แต่ไปยูร์ใครๆได้ยายมพีสามตีเตียงปรามยาเงียดแต่สามเตียบอร์โบดอยเงียดใส่ละสามเตียบอร์โบดอยมินซ์ลยันยงนะคือจ่าแกสามเตียบอร์โบดอยการเลียดได้เราไปยักสามเตียบอร์โบดอยเหมือนเมียนโรมตัดแทะสามเตียกายโยคืนไตรทุบบนในของไงนี่มายานเตียก็ส่งยันยงมาจ่าดังเตียนประเทียนดังบนในทุบบนเตียกนานอบเตียนในของไงนี่ไงใส่ส่งกระดังตลอดปุ๊บเตียราตั้งไรเมียนอิเมจาตุมหาริจกาเตอคาตาตั้งตาเตวีเยี่ยมเตวีตอกสตาเตวีให้มายานจะส่งโยมกิมฮองดับใบเงี้ยเอาปอซาตะก้าดอกโกนใจโปรไซแต่บานพูดบนเตียงคณะอุตุกุศลในครั้งไงนี่ยานจะก็ส่งจูนดำปอบุญปการคือยุส่งยันโยมจากดานเตียนประเทศดำบนเมียนอายุเย็นยูวันนะส่งเมียนปอสมบอลกายสระบอกปูระพังกูจิตตีเป็นสักห้าส่งเมียนสกกายสบายใจไปแล้วส่งเมียนกำลังกายในกำลังสัตย์ที่พร้อมเตียงสมบัติใบกางคือสมบัติมนุษย์สมบัติเทวดาสมบัติอาจารย์คือประดับเพียรอโลกเนตได้บานสำหรับพอเทศนาในครั้งไงนี้ก็สอนธรรมะแต่จับใจปัญญาเองเอวังอะนโมตเนทุสาทุสาทุอากาศธาจับภูมิธาเตเวียนเกียรมาได้กาปอยังโนอะนโมตันการตอบสาสนังอากาศัตถาจะภูมิตาเตเวียนเกียมหาเตกาปอยังโนอนุบตันตจรังเรียกันตเรียเจโนจะภูมิตาเตเวียนเกียมหาเตกาปอยังโนอนุบตันตจรังเรียกันตเนียตยาวอากาศัตถาจะพมมหาเถกาปัญญโนอนุมตันตจรังรักการตปานเนนาอากาศัตตาจะพมมาตาเตเวียงเถกาปัญญโนอนุมตันตจรังรักการตโนสัตติบาลเลยขนมไงในขยมประกาศนาโสมบอรนาในจักตุปใจถึงลายปูนคือใจวิระบรรพาสนาสนักเรียนอำเภอติเกียเมียนจำนวนมาไพ่ปรามเมินเรียกประเกณฑ์เราประสังจังอังตรกาปัจจัยนามุ้ยทรงเตียเรียกรอบพิจิตรประกาศนาดอยอนุโมทนีความจ่าดำเตียนหมอประเกณฑ์ตัวต้องออกเคลียร์มาก่อนยังไงมาโจลสบายมุ้ยมีมาคอยจับตาบาดเจ็บหรือเปล่าถ้าคอยตรอบบาดเจ็บอันนี้จ้าวัตสังขาราปัตตวยตุหามโนปัจจตวา
เฮ้ยรอยจันโตเตสังโวปะสมาวสขาวสังคาระพอตั้งลายมันติงมันปัดเมียนแกริยากาลังนังวันเนียเตวินเกียรติพมราระเมงกาลังให้ระลวดเตวินโลตาระลวดในสังฆาตั้งลายน้อยเตปานในสิกไรสังกรบยังรัตนาไอนามุยขนองโลกเมียจราบายจรานยังรัตนาตโนปุสมานังปรากฏประทัวព្រះសង្ឃរតនៈឡាយព្រោះហានុសុំសេរីសុស្រីទាំងឡាយកើតមានដនអ្នកតាទោសាទោសាទោកម្មជាកុសលណាដាជាការអសូវមកយើងខ្ញុំបានកសាងដោយកាយវាចាចិនប៉ុនកតទាំងអន់នឹងអាចជួយដល់ជួយបងខាត់នំសាទអជាប់ចិត្តនៅក្នុងឋានត្រៃត្រង់សាណាមានសញ្ញាគឺទេដាមនោរើព្រមតាលមានសតោចធំព្រមទាំងសានអត់សញ្ញាសំបានចំណែកបនដាជាកុនតថ្លៃក្លាយើងខ្ញុំបរិច្ឆនាចាត់ចែងការកុសលនឹងមួយយ៉ាងទៀតសតឯណាថ្ងៃអត់ចាពុំបានដឹងសូមទេប្រាប់ទៅដឹងឲ្យដំណឹងយ៉ាងនេះថាវរជនឈ្មោះឯដោស្រីឬប្រុសបានជ្រះថ្លាកសាងបុណ្យកិរិយាវធណាផ្លូវឆាតឆាយហើយគេអត់ទៅផលឲ្យបានដល់សត្វទាំងឡាយចូលមានចត្រំត្រៃបន្ទន់កាយតតោយ៉ាងសានក្នុងលោកទាំងអដែលនៅរស់រៀងរាល់មកឲ្យបានបរិភពនៅអាហារទៅព្រោះបានសានទាំងអនុណាសំសកាក្របព្រំប្រានអាហារយ៉ាងចំណានសំឲ្យបានកំខានឡើយខ្ញុំម្ចាស់សូមជូនបុណ្យតបសងគុណលោកមាតាបៃតានិងយាយតាទូលលាបច្ចង្គួនញាតិ7សន្តានសូមឲ្យបានសុខកានកលសម្បត្តិតំបោផលរៀងរួចដល់ណាភិណងទេវៈគន្ធានិវេតយងសាពេលកម្មយេសត្តាជីវន្តារហេនអោចនាងសាពេលពន្ធមមចេតសាតេបាលើកសលផលបុណ្យទាំងឡាយទាំងពួងដែលកើតពីកូនចៅប្រុសស្រីទាំងអបកោដោយកតញ្ញូកតវិ